오늘은 오빠야 노래를 한번 불러볼 거예요. 그럼 지금부터 시작해볼까요? 고고싱! 오빠야, 내가 진짜 좋아하는 사람이 생겨서 혼자 끙끙 앓만 같아서 얘기를 한다. 눈 앞에 아른아른거리는 잘생긴 얼굴 잡고 귀에는 도는 그의 촉촉한 목소리에 네가 좋아하는 그 남자도 대체 누구길래 이렇게나 들뜬 거니? 얼굴은 어떻게 생겼는지 무슨 일을 하는지 나는 너무나 궁금해. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 말을 하면 멀어질까 너무 두려워. 너를 잊기가 나는 너무 무서워. 말을 하면 멀어질까 너무 두려워. 너를 잊기가 나는 너무 무서워. 좋아하는 마음에 떨리는 날 그래. 더없이 덧없이 마음이 커지고 두근대는 마음에 설레는 날 그래. 난 헤어나올 수 없어. 나는 너를 좋아하고 너를 좋아하고 너 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우린 서로 좋아하는데도 그 누구도 말을 안 해요. 우와 자, 여기까지 잘 보셨나요? 저보다 한나나님은 저 목소리가 좋지만 그래도 구독과 좋아요 많이 눌러주시고요. 앞으로도 체리님이랑 초코님이랑 다시 돌아오도록 하겠습니다. 안녕.